బాబు రోహిత్ రెడ్డి పుట్టినరోజున నిరుపేదలకు అన్నదాన సేవ. చీమకుర్తి వాస్తవ్యులు బాబు రోహిత్ రెడ్డి పుట్టినరోజు సందర్భంగా కుటుంబ సభ్యులు సేవా కార్యక్రమాన్ని నిర్వహించి ఆదర్శంగా నిలిచారు. వారి సహకారంతో దివ్యాంగ్ రక్షక్ ఫౌండేషన్ ఆధ్వర్యంలో పొదిలి కాలేజీ రోడ్డులోని తిరుగుతున్న ప్రజలు మరియు నిరుపేదలకు మంచి భోజనం అందజేయడం జరిగింది. ఈ కార్యక్రమం పుట్టినరోజును సేవా దినోత్సవంగా మార్చిన గొప్ప ఉదాహరణగా నిలిచింది. సమాజంలో ఆకలితో బాధపడుతున్న వారికి అన్నం పెట్టడం కన్నా గొప్ప దానం లేదని పెద్దలు చెప్పిన మాటలను ఈ కుటుంబం కార్యరూపంలో చూపించింది. భోజనం స్వీకరించిన పలువురు ఆనందం వ్యక్తం చేస్తూ నిర్వాహకులకు కృతజ్ఞతలు తెలిపారు. దివ్యాంగ్ రక్షక్ ఫౌండేషన్ సభ్యులు కూడా ఈ సేవా కార్యక్రమాన్ని సమర్థంగా నిర్వహించి అందరి ప్రశంసలు అందుకున్నారు. పుట్టినరోజులు కేవలం వేడుకలకే పరిమితం కాకుండా అవసరమైన వారికి సహాయం చేసే సందర్భాలుగా మార్చుకోవాలని ఈ కార్యక్రమం సందేశం ఇచ్చింది. బాబు రోహిత్ రెడ్డి భవిష్యత్తులో ఆయురారోగ్యాలతో ఉన్నత శిఖరాలను అధిరోహించాలని స్థానికులు ఆకాంక్షించారు. ఇలాంటి సేవా కార్యక్రమాలు మరెందరికో స్ఫూర్తిగా నిలవాలని ప్రజలు కోరుతున్నారు. బాబు రోహిత్ రెడ్డి పుట్టినరోజున నిరుపేదలకు అన్నదాన సేవ. చీమకుర్తి వాస్తవ్యులు బాబు రోహిత్ రెడ్డి పుట్టినరోజు సందర్భంగా కుటుంబ సభ్యులు సేవా కార్యక్రమాన్ని నిర్వహించి ఆదర్శంగా నిలిచారు. వారి సహకారంతో దివ్యాంగ్ రక్షక్ ఫౌండేషన్ ఆధ్వర్యంలో పొదిలి కాలేజీ రోడ్డులోని తిరుగుతున్న ప్రజలు మరియు నిరుపేదలకు మంచి భోజనం అందజేయడం జరిగింది. ఈ కార్యక్రమం పుట్టినరోజును సేవా దినోత్సవంగా మార్చిన గొప్ప ఉదాహరణగా నిలిచింది. సమాజంలో ఆకలితో బాధపడుతున్న వారికి అన్నం పెట్టడం కన్నా గొప్ప దానం లేదని పెద్దలు చెప్పిన మాటలను ఈ కుటుంబం కార్యరూపంలో చూపించింది. భోజనం స్వీకరించిన పలువురు ఆనందం వ్యక్తం చేస్తూ నిర్వాహకులకు కృతజ్ఞతలు తెలిపారు. దివ్యాంగ్ రక్షక్ ఫౌండేషన్ సభ్యులు కూడా ఈ సేవా కార్యక్రమాన్ని సమర్థంగా నిర్వహించి అందరి ప్రశంసలు అందుకున్నారు. పుట్టినరోజులు కేవలం వేడుకలకే పరిమితం కాకుండా అవసరమైన వారికి సహాయం చేసే సందర్భాలుగా మార్చుకోవాలని ఈ కార్యక్రమం సందేశం ఇచ్చింది. బాబు రోహిత్ రెడ్డి భవిష్యత్తులో ఆయురారోగ్యాలతో ఉన్నత శిఖరాలను అధిరోహించాలని స్థానికులు ఆకాంక్షించారు. ఇలాంటి సేవా కార్యక్రమాలు మరెందరికో స్ఫూర్తిగా నిలవాలని ప్రజలు కోరుతున్నారు.